హలో పిల్లలు, స్టోరీ టైం తెలుగు కిడ్స్కి స్వాగతం. ఇవాళ మనం ధైర్యమైన చిన్న డైనోసార్ కథ విందామా? చాలా సంవత్సరాల క్రితం పెద్ద పెద్ద చెట్లు, పచ్చని కొండలు, నదులతో నిండిన ఒక అందమైన అడవి ఉండేది. ఆ అడవిలో ఎన్నో రకాల డైనోసార్లు కలిసి జీవించేవి. ఆ అడవిలో ఒక చిన్న డైనోసార్ ఉండేది. దాని పేరు టీనో. టీనో చిన్నదే, కానీ చాలా తెలివైనది మరియు ధైర్యవంతమైనది. కానీ అడవిలో ఉన్న పెద్ద డైనోసార్లు టీనోను అంతగా పట్టించుకునేవి కాదు. నువ్వు చాలా చిన్నవాడివి, పెద్ద పనులు చేయలేవు అని వారు చెప్పేవారు. టీనో మాత్రం ఎప్పుడూ నవ్వుతూ ఉండేది. ఒకరోజు అడవిలో ఒక పెద్ద సమస్య వచ్చింది. దూరం నుండి ఒక పెద్ద అగ్నిపర్వతం మెల్లమెల్లగా పొగ వదులుతూ ఉంది. ఆకాశంలో నల్లటి పొగలు కనిపించాయి. జంతువులు భయపడ్డాయి. ఏం జరుగుతోంది అని అందరూ అడిగారు. అప్పుడే టీనో అన్నాడు, అది అగ్నిపర్వతం, అది పేలితే అడవి ప్రమాదంలో పడుతుంది. కానీ పెద్ద డైనోసార్లు టీనో మాట వినలేదు. చిన్నవాడివి నువ్వు, నీకేం తెలుసు అని నవ్వారు. కొన్ని రోజుల తర్వాత అగ్నిపర్వతం పెద్ద శబ్దంతో పేలింది. ఎర్రటి లావా కొండల నుంచి బయటికి రావడం మొదలైంది. అడవిలోని జంతువులు భయంతో పరుగులు తీశాయి. అప్పుడు టీనో ఒక ప్లాన్ ఆలోచించాడు. అడవి వెనుక ఒక పెద్ద రాయి గుహ ఉందని అతనికి తెలుసు. అక్కడ జంతువులు సురక్షితంగా ఉండగలవు. టీనో గట్టిగా అరిచాడు, అందరూ నన్ను అనుసరించండి, నేను ఒక సురక్షితమైన చోటు చూపిస్తాను. చిన్న జంతువులు వెంటనే టీనో వెంట వెళ్ళాయి. టీనో మార్గం చూపుతూ జంతువుల గుహ దగ్గరకు తీసుకెళ్ళాడు. మధ్యలో ఒక చిన్న డైనోసార్ పడిపోయింది. టీనో వెంటనే తిరిగి వెళ్ళి దానిని లేపి తీసుకువచ్చాడు. మనమంతా కలిసి ఉండాలి అని చెప్పాడు. చివరకు అన్ని జంతువులు సురక్షితంగా గుహలో చేరాయి. కొన్ని గంటల తరువాత భారీ వర్షం పడింది. లావా చల్లబడింది. అగ్నిపర్వతం మెల్లగా నిశ్శబ్దమైంది. అన్ని జంతువులు గుహ నుంచి బయటకు వచ్చాయి. అడవి మళ్ళీ సురక్షితంగా మారింది. అప్పుడు పెద్ద డైనోసార్లు టీనో దగ్గరికి వచ్చాయి. టీనో, మేము నిన్ను చిన్నవాడవి అని అనుకున్నాం, కానీ నువ్వే ఈ అడవిని కాపాడే నిజమైన హీరో. అన్ని జంతువులు టీనోను అభినందించాయి. ఆ రోజు నుంచి టీనో అందరూ అడవిని కాపాడిన చిన్న హీరో అని పిలిచారు. ఇందులో నీతేంటి పిల్లలు? ధైర్యం మరియు తెలివి ఉంటే చిన్నవాళ్ళు కూడా పెద్ద పనులు చేయగలరు. ఈ కథ మీకు నచ్చిందా? మళ్ళీ ఇంకో మంచి కథతో కలుస్తాం. అప్పుడు దాకా మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి.